Dân mê riêng bà tó nâng dân nâng sắc xa ông pi một nghi rồi bó Marquee tool. Bà cứ này khẳng chế dân ảnh mới tool TP. Bà vì miền cho một thá rectangle Marquee tool. Dân dân cho dân ảnh cho mouse đâm lơ vía. Tao mới dân nâng khơi buôn tiệt bàn tay dân sắc xa tập pi khẳng lơ dân ạ. Vì miền rectangle Marquee tool nâng elliptical Marquee tool. Dân bây sắc xa mê riêng này dân cho một căn thép rụp hiếp. Tao mới dân cho vô vía. Dân Marquee tool này cứ chỉ tool để dânប្រើសម្រាប់កាត់លើរូបភាពនេះគេបង្ហាញស្រេចអញ្ចឹងបើសិនជាយើងឧទាហរណ៍ថារូបភាពនេះយើងអត់ចង់បានយកទៅទាំងមូលទៅទេយើងចង់បានត្រឹមតែផ្នែកឧទាហរណ៍ថាត្រឹមតែផ្នែកខាងលើអញ្ចឹងយើងយកនៅលើបាទ Marquee tool នឹងមកបើយើងចង់បានជ្រុងយើងយកជ្រុងបើស្អីយើងចង់បានកាត់ទាំងមូលអញ្ចឹងយើងត្រូវយកមូលប៉ុន្តែយើងរៀនខាងលើសិនមកបើថាតែយើងចង់បានតែប៉ុណ្ណេះអញ្ចឹងយើងចុចមកឆ្វេងឲ្យជាប់អូសលើរូបភាពបើយើងចង់បានប៉ុណ្ណាយើងលេងដៃអញ្ចឹងអានេះដោយសារម៉ៅរបស់ខ្ញុំវារៀងឆ្លងនៅពេលដែលខ្ញុំបលេងទៅវាបាទនៅពេលយើងបលេងបែបនេះគឺវានឹងបានហើយយើងអាចរំកិល select អញ្ចឹងយើងបានទម្រង់ select បែបនេះយើងអាចរំកិលបាទ select ដោយគ្រាន់តែ click មកឆ្វេងលើ select ហ្នឹងទៅយើងអាចរំកិលទីតាំងរបស់វាបានណាបាទម្ដងទៀតអញ្ចឹងអានេះវាជាប់ feeder ខ្ញុំដោះវាសិនអញ្ចឹងបើសិនយើងចង់កាត់ប៉ុណ្ណេះបាទអញ្ចឹងបងប្អូនកុំភ្លេចនៅពេលដែលបងប្អូនselect លើវាបងប្អូនកុំភ្លេចមើលនៅលើនេះដែរនៅលើlayer របស់វាដែរប្រយ័ត្នថាវាខុស layer រូបភាពអញ្ចឹងណាអញ្ចឹងបងប្អូនប្រឡែងមកម្ដងទៀតបាទយើងបានហើយម្ដងទៀតវាជាប់ feeder control អូខេណូបាទត្រង់នេះគឺយើងយកមួយច្រឡំមិញអញ្ចឹងអ្នកទាំងអស់គ្នាជ្រើសរើសមកទីតាំងមកបាទអញ្ចឹងបើសិនជាយើងមិញយើងរំលឹកឡើងវិញបើសិនជាយើងចង់រំកិលវាឡើងលើឬក៏ចុះក្រោមអញ្ចឹងយើងអាចរំកិលបានប៉ុន្តែបើសិនជាបងប្អូនចង់ដោះ select នេះវិញចង់អត់ចង់បានទីតាំងហ្នឹងទេប៉ុន្តែបងប្អូនចង់បានទីតាំងផ្សេងបងប្អូនអាច control D នៅលើវា control អក្សរ D ឬក៏យើងអាចចូលនៅលើ select បាទចូលនៅលើ select បន្ទាប់មកយើងចុច deselect ឬចុច control D បាទចុច deselect ក៏បានចុច control D ក៏បានបាទមិនចុច deselect ឥឡូវយើងចុច control D អញ្ចឹងវាបាត់ហើយអញ្ចឹងបើសិនយើងចង់បានរូបប៉ុណ្ណេះបើយើងដើម្បីទាញរូបនេះទៅទីតាំងផ្សេងបានទំហំរូបដែលយើងកាត់នេះទៅទីតាំងផ្សេងបានអ្នកទាំងអស់គ្នាចុចនៅលើបាទ move tool បន្ទាប់មកយើងចាប់លើកន្លែងដែលយើង select នេះបាទចាប់មកយើងទាញយកទៅដាក់នៅលើ background របស់យើងអូខេនេះគឺបានតែកន្លែងទីតាំងដែលយើង select ទេបើយើងដោះ select គឺយើង control D តែណាបាទចំពោះellipse Marquee tool គឺដូចគ្នាប៉ុន្តែវាមានលក្ខណៈរង្វង់អញ្ចឹងយើងទាញមកថាតែយើងចង់បានប៉ុណ្ណេះយើងប្រឡែងបន្ទាប់មកយើងយក move tool ទៅយើងអាចចាប់ទាញវាទៅដាក់នៅកន្លែងផ្សេងបានបន្ទាប់មកយើងប្រឡែងអញ្ចឹងអានេះellipse រាងរង្វង់ចុច enter មកឃើញទេអញ្ចឹងសង្ឃឹមថាអ្នកទាំងអស់គ្នានឹងយល់អំពីអាកាត់នេះប្រើប្រាស់ Marquee tool ហើយrectangle Marquee tool ហើយនឹង ellipse Marquee tool ពីរហ្នឹងបាទអញ្ចឹងបន្តទៀតនៅក្នុង Marquee tool នឹងដែរគឺយើងមាន option របស់វាបាទមាន option របស់វាផ្សេងទៀតអញ្ចឹងយើងនឹងសិក្សាអំពី option ទាំងអស់នេះហើយជាមួយនឹង feeder នេះឥឡូវយើងយក rectangle Marquee tool សិនមកអញ្ចឹងនៅពេលដែលយើងចុចនៅselect click នៅលើ option នេះ new select នេះអញ្ចឹងមានន័យថាម៉េចមានន័យថាយើង select បែបនេះហើយបាទ select បែបនេះហើយបើស្អីយើងចុចកន្លែងផ្សេងទៀតគឺអា select ចាស់របស់យើងវានឹងបាត់មានន័យថាវា select new ឲ្យយើងរហូតតែនេះវានឹង select new ឲ្យយើងរហូតគេ select ថ្មីអានេះតកតងនឹងម៉ៅរបស់ខ្ញុំទេម៉ៅរបស់ខ្ញុំវារៀងឆ្លងវា
việc đôi lột pi tong á bà mau đó nè robot nè tao kia đạm máu bị chọp lại này cái nhé đạm máu chọp là về màu bọc nhóm về riêng chlong nhỏ bàn tận bàn đủ cho bớt nè tao kia cho lừa vía ai dân vô màu một click select lạnh xén cứ việc cắt select mấy robot dường anh ấy bà chẳng những đó select những cái control D bà bắt đầu mỗi dân sắc xa mùi nè mùi nè này tạo box select nhưng mùi tao tha nhưng select lừa mùi ní cái lạnh này anh ấy tìm mùi nó về đây nhưng select TP ở ba cho mùi vía máu ở ba cho mùi select cha máu viên nâng box select và thay tiền anh ấy chẳng cái lạnh để select để việc miến việc box của chỗ này ở thời dân trong ban cái này tiền chẳng dân select để này máu nỉ cái nhé như select phần tay bây giờ dân trong click tiền vào việc lần lượt cho có mặt má này lúc ra từ dưới một chọn nó lớn new selection nó phải để dân chọn new lời new select dân ai rung cal select này từ lớn từ crom bàn chẳng hạn đấy cái này cứ rập box select và môi chết cứ subtract form selection chẳng hạn cái này cứ chừng lại đọ select tôi tìm một mới nhé nhưng ô tô tài dưỡng select đậm này chẳng dân ô tô tài dưỡng ở trong bàn nè mà cái nát crom như thế dân trong bàn trầm mấy lần lười chẳng dân ai select bà cu select bị crom móc cho bởi đo cái này đại dương trong lục vi tới lục select những tới bảo viên đừng lục đấy bây giờ dân trong lục cái này tiệt chẳng dân cho vô phần này tiệt máu viên đừng lục đài nó phải đây dân chập mù thú lấy dân tiền vô tới và cứ việc ban tùm rung đại dương trong bàn anh ấy chỉ cao ưu hồ tế xâmรับbóng phố này tay mới được luôn anh bàn chẳng đo select cứ dân check control là số đi bà chẳng một nghe và to tiết ba một nghe cái này chẳng một nghe nít cứ chỉ một nghe muối đây dương ở select tới vô trong này cho shop này select ưu hồ thầy dương select bệnh này và tạo mó dương check lừa vía chẳng dân cho select bệnh này kiệt chẳng này tha viên chập vô cái này để select phí này pack này muốn cái dương pack này là lục tròn nằng đập về này dương pack này tròn ná video tròn nằng chẳng dương phải lên máu vì pack này cái này video này cái này nè ô tô thầy nhóm trong ban ở vị job cái này ở sọ hay những đài nè chẳng nhóm chơi select ở pack này cái này nè đầu tiên dạp đó là mà bảo thôi dân trong ăn lấy sọ này chẳng những đạm đó và cái nhé dân ban ta lấy sọ này ta vì dân trong rung cơ select ta ná dân mà vô cái này new selection của mỗi dân ai rung cơ bàn còn ta vì dân trong tiền cắt rụp nâng vô tới dân chạy lời mua thù đâm bấy tiền và chạy lời mua thú tiền cái nhé control set mất control set đi chẳng dân nâng mùi tiết chẳng bay nấy nè tụi kia ai tay mới được luôn anh tới bớt xin trên tụi kia ban ăn ở vót mờ mê riêng nói ban ăn ở vót nhưng chưa chia than tụi kia nâng dồn vì pro anh ấy chia cái hào thảm mạc vị thú là vì miền option bảo vì tránh tụi ở mùi tiết dương cho đó là feeder trong post feeder này cứ chia cầm nốt phía priel để dương cắt ô tô thà ở lâu ô tô thà vì đạm mùi feeder này mùi pixel tránh dương select vì mó bà chlong màu thế anh ấy bà tập mó dương vô mua thú dương tiên ta đã lên background bao dương chẳng dương ai truy bên bán bà bị thọ mà lấy dương lục anh ấy cho xin dương tiên ô lừa việt trong mó dương bán select lừa việt ở hay dương chết đi lệch chẳng bảy lúc dương chết đi lệch tập mó dương chết ở bị anh ấy thom tịnh mó bạn bệnh này chẳng này tao ai phân mơ kèm ở phía cứ việc priel thì việc priel đã phân ta việc tích tua chứ tôi ông phát cứ trăm môi pixel này ai cái lạnh chừng cầm nọt mấy nhá nè nè cái lạnh việt đờ nè phân tải lấy dương lục select đọt select những sẵn control D phân tải bởi sân chỉ dương đạo việc can thể thốn ô tô ta kiếm đạo đọc pixel chẳng đọc pixel tao mấy nhóm select là lơ rụp nè bà select ấy dương vô mua thú bộ tao mới dương tiên đạn là lơ background hay dương chăm tụi mình mưa từng ọc nía bà kênh thế cái này dương đạo viên lên bao việc can thật thống kem để dương select để dương cắt màu nó cứ viết
កាន់តែព្រាលតើនេះបើសិនយើងដាក់កាន់តែធំវាកាន់តែព្រាលអានេះក៏វាមានអត្ថប្រយោជន៍ដែរពីព្រោះយើងកាត់រូបខ្លះយើងទាញទៅដាក់នៅលើ background យើងត្រូវការឲ្យវារាងព្រាលដើម្បីឲ្យវាចូលសាច់អីចឹងណាវាក៏មានអត្ថប្រយោជន៍របស់វាដែរដាក់ឲ្យព្រាលគឺយើងដាក់ឲ្យលេខកាន់តែធំ feeder កាន់តែធំចំណែកឯអត់ចង់ឲ្យព្រាលគឺយើងដាក់ feeder 1តូចបំផុតអញ្ចឹងយើង control D អញ្ចឹងយើងបញ្ជាក់ម្ដងទៀតអ្នកទាំងអស់គ្នានៅពេលដែលបើសិនអ្នកទាំងអស់គ្នាចង់ឲ្យព្រាលសូមអ្នកទាំងអស់គ្នាកំណត់ feeder នេះមុនកុំ select ហើយយើងកំណត់ណាខ្ញុំឧទាហរណ៍ថាឥឡូវវា1ឧទាហរណ៍ថាយើងចុចអានេះសិនឥឡូវ feeder 1 យើង select រួចហើយឥឡូវយើង select បន្ទាប់មកយើងគិតថាអូយើងចង់បានឲ្យវាព្រាលឥឡូវយើងងាកទៅដូរនេះយើងដាក់យើងងាកទៅដូរនេះយើងដាក់10មិនណាបើយើងដាក់10អញ្ចឹងយើងដាក់10យើងគិតថាអូប្រហែលជាទាញទៅបានព្រាលមែនទេប៉ុន្តែនៅពេលអ្នកទាំងអស់គ្នាទាញមកអានេះដោយសារវានៅខាងក្រោមអញ្ចឹងនៅពេលដែលអ្នកទាំងអស់គ្នាទាញមកអ្នកទាំងអស់គ្នាបានដាក់ feeder 10ហើយប៉ុន្តែអ្នកទាំងអស់គ្នាដាក់ក្រោយ select អញ្ចឹងវាអត់ព្រាលឲ្យអ្នកទាំងអស់គ្នាទេតើណាអញ្ចឹងសូមបញ្ជាក់បើសិនជាអ្នកទាំងអស់គ្នាចង់ឲ្យវាព្រាលសូមអ្នកទាំងអស់គ្នាដាក់មុនតើណាឥឡូវយើងដោះ select អញ្ចឹងបើសិនជាចង់ឲ្យព្រាលសូមអ្នកទាំងអស់គ្នាដាក់មុនអញ្ចឹងមកឧទាហរណ៍តែយើងចង់បាន5ទេបន្ទាប់មកចាំយើង select ហើយបានយើងទាញទៅយើងនឹងឃើញព្រាលនេះឃើញទេប៉ុន្តែបើសិនអ្នកទាំងអស់គ្នា select ហើយអ្នកទាំងអស់គ្នាដាក់ក្រោយអានឹងវាអត់ព្រាលឲ្យអ្នកទាំងអស់គ្នាទេឃើញទេអញ្ចឹងអាចតេស្តមើលបន្ថែមលើខ្លួនឯងបានករណីមួយទៀតបើសិនជាឥឡូវយើងដោះ select បើសិនជាយើង select រួចហើយចេះបបាក់ទៀតណាឧទាហរណ៍អ្នកទាំងអស់គ្នា select រួចហើយប៉ុន្តែអ្នកទាំងអស់គ្នាគិតថាចង់ឲ្យព្រាលអញ្ចឹងណាអ្នកទាំងអស់គ្នាចង់ឲ្យព្រាលអញ្ចឹងអ្នកទាំងអស់គ្នាអាចយក mouse ស្ដាំនៅលើ select របស់យើងនេះអាការរំកិលហ្នឹងអាហ្នឹងអ្នកទាំងអស់គ្នាចេះហើយចេះរំកិលយកមកស្អាតមកបន្ទាប់មកយើងមកវារៀងនេះតិចអ្នកទាំងអស់គ្នាអញ្ចឹងរៀងវែងទេវីដេអូនេះអញ្ចឹងអ្នកទាំងអស់គ្នា select ហើយប៉ុន្តែចង់ឲ្យព្រាលប៉ុន្តែឥឡូវម្ដងទៀតខ្ញុំអត់ទាន់ដោះ feeder ឥឡូវយើងដោះ feeder ទៅជាមួយសិនណាទៅជាមួយសិនបន្ទាប់មកបើថា feeder 1ទេហើយអ្នកទាំងអស់គ្នា select កម្មនេះអ្នកទាំងអស់គ្នា select ហើយអ្នកទាំងអស់គ្នាគិតថាចង់ឲ្យព្រាលបើសិនជាចង់ឲ្យព្រាលយើង select រួចហើយយើងមកដាក់ feeder នេះនៅពេលដែលយើងទាញទៅវាអត់ព្រាលទេដូចខ្ញុំឧទាហរណ៍មុនមិញប៉ុន្តែបើសិនជាករណីដែលយើង select រួចហើយប៉ុន្តែ feeder អត់ទាន់ដាក់យើងអាច mouse ស្ដាំនៅលើ select របស់យើងបើ mouse ស្ដាំយើងនឹងឃើញពាក្យថា feeder បើចង់ deselect អីក៏បានដែរ deselect feeder គឺយើងដាក់អា feeder នឹងឯងបើយើងដាក់ feeder មកឧទាហរណ៍តែខ្ញុំចង់ដាក់10ចុះឲ្យអ្នកនរគ្នាមើលអញ្ចឹងតែអញ្ចឹងទៅវាចុចពីរតង់បាត់ select អញ្ចឹងយើងចុចអានេះមកmouse ស្ដាំមកយើងចុច feeder យើងយក10យើងចុច OK បន្ទាប់មកយើងចុច move tool ទាញទៅយកទៅដាក់នៅលើ background បើយើងនឹងឃើញព្រាលឃើញទេអញ្ចឹងកន្លែងនេះយើងអាចធ្វើឲ្យវាព្រាលបានបន្ទាប់ពី select ឃើញទេបាទរំលឹកម្ដងទៀតបើសិនជាអ្នកនរគ្នា select ហើយដាក់ feeder នេះក្រោយដាក់នៅលើនេះក្រោយគឺវាមិនព្រាលឲ្យអ្នកទាំងអស់គ្នាទេដាក់ទំហំ feeder នេះចង់បានឲ្យព្រាលគឺវាមិនព្រាលឲ្យអ្នកទាំងអស់គ្នាទេប៉ុន្តែបើសិនជាអ្នកទាំងអស់គ្នា select ហើយអ្នកទាំងអស់គ្នា mouse ស្ដាំបន្ទាប់មកយក feeder ហើយយើងដាក់កំណត់លេខfeeder នឹងមកយើងនឹងបានរូបភាពដែលកាត់ទៅគឺព្រាលអញ្ចឹង Marquee tool សរុបមកវិញគឺជា tool មួយប្រើសម្រាប់កាត់រូបភាពអញ្ចឹងម្ដងទៀតEllipse Marquee tool គឺវាដូចគ្នាទេគឺគ្រាន់តែ
បាទគ្រាន់តែវាមានរាង ellipse តែប៉ុណ្្នឹងឯងការប្រើប្រាស់ feeder ការប្រើប្រាស់ option ខាងលើនេះគឺដូចគ្នាទាំងអស់អ្នកទាំងអស់គ្នាអាចសិក្សាដោយខ្លួនឯងបានអញ្ចឹងវីដេអូនេះគឺយើងបញ្ចប់តែប៉ុណ្្នឹងវីដេអូនេះវារៀងវែងតិចអញ្ចឹងសូមអ្នកទាំងអស់គ្នាសិក្សាហើយបើសិនជាអត់យល់ទេអ្នកទាំងអស់គ្នាអាចមើលត្រឡប់2 3ដងអញ្ចឹងទៅបើសិនជាមាននៅតែមានចម្ងល់អីទៀតអ្នកទាំងអស់គ្នាអាច comment នៅខាងក្រោមវីដេអូរបស់ខ្ញុំបើសិនជាមានការបន្ថែមទៅលើការបរៀនថាវាខ្វះខាតត្រង់ណាអញ្ចឹងខ្ញុំរីករាយនឹងទទួលការបន្ថែមពីអ្នកទាំងអស់គ្នាអញ្ចឹងសូមអរគុណសម្រាប់ការទស្សនា